हेलो एवरीवन, वेलकम बैक टू माय चैनल स्वागत। आज गई आसो मुराजार डिग्री कॉलेज एडमिशन लबले। तो तक गई अपना सब देखाम। तो वीडियो तो सम्पूर्ण चाहिए। तो बोलक वीडियो तो आरम्भ करो और लगतियाल सब बय वस्तु लै लैसो। तो बोलक और गाइज एखन होइसे आमार एक्स कॉलेज यूनिवर्सल एकेडमी बरहौर। बहकी सभी जुबां है, हम हैं हजारों में, अब की कमी जरा है हर चीज खा। गाइज एखन होइसे मुराजार बाजार और अलप आगत आछे डिग्री कॉलेज। সবাই যেতিয়া মানে ভিতরত সোমাই আহিছো আর সব দেখা পাব আপনাদের। আর গাইজ ভিতরত মানে পুরা এডমিশনের কাম চলি আছে। আর গাইজ এতিয়া কলেজের পরা উলাই আহিলো আর চাওক না মানে পুরা একেবারে অবস্থা শেষ। রাতেপা 9 বজাত আহিছিল আর এতিয়া 3টা বাজি আছে। তো ইমান গরমের মাজত যে এনেকুয়া ফিল হয়ে আছে যে কোনোবাই যদি ডিগ্রিত এডমিশন লব খুঁজে, তো এডমিশনের দিনাই মানে ইমান বোর লাগিব যে সি ডিগ্রি মনত এনেকুয়া আহিব যে পড়িব নালাগে, ইমান কষ্ট। তো পড়িবলৈ হলে তো আর নিশ্চয় কষ্ট করিব লাগিব। আর গাইজ বলক এতিয়া ঘরত যাও। গাইজ এইখন হৈছে বৰহৰ খেলপথাৰ। এই যিখন স্কুল দেখা পাইছে আপোনালোকে, এইখন স্কুলত আহি HSLC এক্সাম দিছে। অল ৰাইট গাইজ, ফাইনেলি ঘৰত আহি পুৰা গা চা ধুই ফ্ৰেছ হৈ পেলাই আহিছোঁ। আৰু গাইজ তাতে মানে পুৰা গোটেই দিনটো বিজি হৈ আছিলোঁ, সেইকাৰণে আপোনালোকক একো ভালকৈ দেখুৱাব নোৱাৰিলোঁ। তো আৰু এদিন মানে যিদিনাখন ফাৰ্ষ্ট কলেজত যাম, তো সেইদিনাখন সম্পূৰ্ণ কলেজৰ ওপৰত এটা ব্লগ কৰি আপোনালোকক দেখুৱাম। তো আজিৰ ভিডিঅ'টো ইয়াতেই থাকক, আৰু দেখা হ'ব নেক্সট ব্লগত। তো বাই বাই।